ކާރަކުން މާލޭގެ މަގުތަކަށް ގިނަ އަދަދެއްގެ ބަނގުރާ ފުޅިތަކެއް އުކި މައްސަލާގަ މިހާތަނަށް މީހަކު ހައްޔަރުކޮށްފަ ނުވާ ކަމަށް ފުލުހުން ބުނެފި. ހަތިޔާރު ގެންގުޅުމުގެ ކުށުގަ 11 އަހަރުގެ ޖަލު ހުކުމެއް ތަންފީޒު ކުރައްވަމުން ގެންދަވާ ކުރީގެ ޑިފެންސް މިނިސްޓަރ މުހައްމަދު ނާޒިމް ބޭސްފަރުވާއަށް ރޭ ސިންގަޕޫރަށް ފުރާވަޑައިގެންފި. ބާތޮޅު ބަޔޮސްފިއަރ ރިޒަވް އޮންނާނީ ރައްކާތެރިކަން ލިބިފައިވާ ސަރަހައްދެއްގެ ގޮތުގަ ކަމަށް އެންވަޔަރަންމަންޓް މިނިސްޓަރ ތޯރިގް އިބްރާހިމް ވިދާޅުވެއްޖެ. މާލޭގެ ބައެއް ތަންތަން ފުލުހުންގެ ބަޔަކު ވަދެ ހަމަނުޖެހުން ހިންގި ކަމަށް ބުނެފަވަނިކޮށް، މާލޭގެ ސަލާމަތީ ކަންކަން ބެލެހެއްޓުމުގަ ހަތިޔާރާއެކު ސިފައިން ހަރަކާތްތެރިވާން ފަށައިފި. ކެއާ ފޯ ޓައިނީ ހާޓްސް ކޭމްޕް އާދިއްތަ ދުވަހު ބާއްވަން ނިންމާފައިވާ ކަމަށް، އުފެދުމުގަ ހިތުގެ މައްސަލަތައް ހުންނަ ކުދިންނަށް އެހީތެރިވުމަށް އުފައްދާފައިވާ އެންޖީއޯ ޓައިނީ ހާޓްސް އޮފް މޯލްޑިވްސުން ބުނެފި.